쟁을 잤지? 하루 종일 주무셨어요? 밥통이 비었어요? 그래서 약청이 났구먼. 밥 내놓으라고? 알았어. 떨어졌는데. 아까 먹던 거 계속 먹자. 알았어. 바이오틴. 처음엔 되게 수면 이뻤는데. 귀여운데? 이거 만약에 자라면 무청 해먹어. 근데 얘네가 이게 확실히 심어야 될것 같아. 땅에서 자라는 게 아니라서 그렇게 잘 오, 맛있겠다. 맛있겠다. 탕수육. 탕수육 거고. 등심 만들고 또 짠. 그거가 남은 거야. 오랜만이야. 간만이야. 짠, 그래. 네, 간만. 해피 세러데이. 해피 세러데이. 아우 맛있어. 맛있어? 맛있어. 그죠? 내가 제일 좋아하는 거 아니에요? 맛있어. 아니 우리 한 번 올리긴 올렸어? 네, 저 계속 올렸어요. 무슨 꿈을 그렇게 꿨어? 응? 아, 미안. 깨워서 미안. 어. The most important part is rolling, actually. Or you can film again, right? 고수. And add some sauce. 이게 제일 힘든데 most difficult part. 손 떨리는 거. 배가 고파서. 아! broke. 아. 응? I stopped.
오늘 간단하게 장보러 나왔다가 세일하는 머핀이 있어서 사왔어요. 머핀 4개에 3불이 안 되는데 그러면은 3,000원? 네, 정말 싸죠. 커피랑 같이 먹으려고요. 바나나 넛 머핀인데 뭐 어떤가 맛이? 괜찮네요. 약간 바나나 브레드 맛인데 거기 이렇게 견과류가 박혀 있어서 고소하고 아주 심하게 달지 않아서 좋은 것 같아요.